끝으로 날씨입니다. 일요일인 오늘은 전국이 대체로 맑고 건조한 날씨가 이어지겠습니다. 낮 기온은 서울 최고 15도, 대전 18도, 대구 20도로 평년과 비슷하겠습니다. 다만 당분간 낮과 밤의 기온 차가 15도 이상 크게 벌어져 환절기 건강 관리에 유의해야 합니다. 미세먼지 농도는 수도권을 비롯한 중부 내륙이 나쁨, 그 밖의 권역은 보통 수준으로 예상됩니다. 기상캐스터 기상캐스터